ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपं कदा मह्यं ददाति स्वपदान्तिकम्। श्री कृष्ण करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यः च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओं विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नामिने। नमो आचार्य पादाय निताय कृपप्रदायते गौरकथा दामताय नगरग्रामताय। नमः ओं विष्णुपादाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी। श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्तवृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। దయచేసి అందరు వైష్ణవులను నన్ను ఆశీర్వదించండి. సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన జయపతాక మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన పలికిస్తారు, నేను అంత మేరాన పలికేదానికి ప్రయత్నిస్తాను. ఓకే, కిందటిసారి మనం చూసింది 6వ అధ్యాయం. సో ఇప్పుడు 7వ అధ్యాయం. సో జ్ఞాన విజ్ఞాన యోగము మనం చూడబోతాము. సో భగవద్గీతని మనం బ్రాడ్గా 3 భాగాలుగా మనం డివైడ్ చేయొచ్చు. సో అది ఏంటి అని అంటే 1 నుంచి 6వ అధ్యాయం దాకా ఏ రకంగా మనం కర్మ ద్వారా భగవంతుని భక్తిని చేరుకోవచ్చు అనేది మొదటి 6 అధ్యాయాలు కర్మయోగం. మరి ఆఖరి 6 అధ్యాయాలు 13వ అధ్యాయం నుంచి మనకి 18వ అధ్యాయం దాకా దాన్ని జ్ఞానయోగం అని అంటారు. అంటే ఏ రకంగా మనం జ్ఞానం ద్వారా భగవంతుని చేరుకోవచ్చు అని. మధ్యలో ఉండే 6 అధ్యాయాలు అంటే 7 నుంచి 12వ అధ్యాయం దాకా దాన్ని భక్తి యోగము అని అంటారు. కేవలం భక్తి గురించి ఇవ్వబడి ఉంటుంది అనమాట. మీరు ఒకవేళ అబ్జర్వ్ చేసినట్లయితే ఇంట్రికేట్ గా క్లోజ్ గా మీకు 6వ అధ్యాయం దాకా కర్మ గురించి ఎక్కువగా మాట్లాడబడి ఉంటుంది. 7వ అధ్యాయం నుంచి భక్తి గురించి ఎక్కువగా ఫోకస్ ఇవ్వబడుతుంది అనమాట. సో మరి మనకి భగవద్గీత అనేది ఏ రకంగా మనం అర్థం చేసుకోవాలి, ఏ మూడ్తో ఉండాలి మనం భగవద్గీతను అర్థం చేసుకునేటప్పుడు అని అంటే ఆల్రెడీ దానంతటి గురించి కూడా భగవద్గీతలోనే ఇచ్చేశారు. భగవద్గీతను అర్థం చేసుకోవాలి అని అంటే మనం అర్జునుడి మూడ్లో ఉండాలి. సో అర్జునుడు అతనికి ఏంటి అని అంటే ఈ యుద్ధ భూమిలోనే అతను ఏమీ చేయలేరు, అతని వల్ల ఏమీ కాదు, అతను దేనికి అసమర్థుడు, అతని వల్ల కాదు, అతని చేతిలోంచి గాంధీవం జారిపోతోంది, చర్మం మండినట్టుగా అనిపిస్తోంది, కాళ్ళు వణికిపోతోంది. ఆ రకంగా ఉండే పరిస్థితుల్లోని కృష్ణుణ్ణి అతను ఆశ్రయించి నేను మీకు శిష్యస్తేహం మాం త్వాం ప్రపన్నాం అని చెప్పనన్నారు. అంటే మీరే నాకు ఇప్పుడు గురువు, నేను మీకు శిష్యుణ్ణి, మీరు నాకు ఎలా చెప్తే నేను దాన్ని అలాగా స్వీకరిస్తాను అనే ఆ పరిస్థితిలోని అతను వచ్చినప్పుడు కృష్ణుడు అక్కడ ఏదో పాట రూపంలోనే ఒక పాట పాడేసి అర్జునుడిని కన్విన్స్ చేయించాలి అనే ఉద్దేశం కాదు. అక్కడ చాలా మంది ఏమనుకుంటారంటే ఓన్లీ శ్లోకాలు చదివేస్తాం, శ్లోకాలు మాత్రమే మనకి నేర్చుకుంటే చాలు అని అనుకుంటారు. కానీ శ్లోకాలు అనేది ఇంపార్టెంట్, డెఫినెట్లీ ఇంపార్టెంట్. కాకపోతే శ్లోకం కంటే కూడా ఇంపార్టెంట్ మనకి దాని మీనింగ్ తెలుసుకోవడం. సో ఈరోజు మనం చూడబోతాము భక్తి అనే దాంట్లోని కృష్ణుడు ఎలాగ అర్జునుడిని తీసుకొని వెళ్తారు అనేది. సో ముందుగా మనం జపంతోని ఈ క్లాస్ ని స్టార్ట్ చేద్దాము. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे।
हरे कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे हरे राम
Ram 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 Hare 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 Krishna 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 Hare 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 Ram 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 Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare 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 Krishna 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 Hare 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 Ram Ram Hare Hare శ్రీ రాధా గోవిందర్ వారి ఆశీర్వాదంతో మరియు శ్రీల ప్రభుపాదుల వారి ఆశీర్వాదంతో మనం ఈరోజు ఈ అధ్యాయాన్ని మొదలు పెడతాం. ఓకే, మనం ఇంతకుముందు వారం మోహన్ రావు ప్రభుజీ చెప్పినట్టు 6వ అధ్యాయము, సో దాన్ని మనం చూసాము. సో ధ్యాన యోగము, సో దాన్ని మనం చూసాము. ఈరోజు 7వ అధ్యాయం, దాన్ని టోటల్ గా 6 భాగాల్లోని విభజించబడి ఉన్నది. సో అది ఏంటి అనేది చూద్దాం. సో 6వ అధ్యాయాన్ని మనకి ఇక్కడ చెప్పున్నారు. సో ఏంటి అని అంటే, యోగి ఆల్వేస్ థింక్స్ ఆఫ్ హిమ్ ఇన్ డివోషన్. యోగికి భోగికి మధ్యన తేడా ఏంటి అని అంటే, భోగి అనేవాడు ప్రతిదీ కూడా తను భోగించాలి అని అనుకుంటాడు, తన కోసమనే ఉన్నది అని. సో మనందరం ప్రస్తుతానికి భోగులము. మనం ఏంటి అని అంటే, దీన్ని భౌతికమైన ఈ ప్రకృతిని ఇది మన కోసం సృష్టించబడి ఉన్నది, ప్రతిదీ కూడా మన కోసమనే సృష్టించబడి ఉన్నది, మనమే ఇక్కడ అధిపతులం అని అనుకునేవారు భోగి. ఎవరైతే ఇది తెలుసుకుంటారో, ఈ జ్ఞానాన్ని అర్జించుకుంటారో, ఇది మన కోసమని కాదు, భగవంతుని సంతృప్తి కొరకు ఉన్నది. ఇదంతా కూడా భగవంతుడు ఈశావస్యమిదం సర్వం యత్కించ జగరత్యం జగత్తేన త్యక్తేన భుంజిత మాగృద కస్య స్విద్ధనం అనేసని. ఎవరైతే ఇది తెలుసుకుంటారో, ఇది ఈశావస్య ఉపనిషత్తులోది. సో ఎవరైతే తెలుసుకుంటారో, భగవంతుని సంతృప్తి కొరకు మనము ఇక్కడ పుట్టాము. మానవ జన్మ అనేది చాలా దుర్లభమైనది. భగవంతుడు ప్రతి ఒక్కరికి, ఒకసారి ఆలోచించి చూడండి, మనిషికి మాత్రమే ధనము, మిగతా ఏ యోనిలోని ధనం అనేది అదంతా లేదు. మనిషి మాత్రం
డబ్బులు కనిపించిందని అంటే డబ్బులు వెనకాతల నేను ఒకరి సంగతి చెప్పట్లేదు, నేను నా సంగతే చెప్తున్నాను. డబ్బులు వెనకాతల ఎంత పరిగెత్తామనంటే ఫైనల్లీ మనకి ఏంటి అనంటే మిగతా యోనిల్లోని ఎక్కడ కూడా డబ్బులు అనేది లేదు. కానీ చిన్న చీమ దగ్గర నుంచి అణువు దగ్గర నుంచి పరమాణు అంత పెద్ద సైజు ఉండే ఒక తిమింగలం దాకా ప్రతి ఒక్కరికి కడుపు నిండా ఆహారం చూసుకుంటున్నారు భగవంతుడు. ఏ ఒక్కరికి తక్కువ చేయట్లేదు. కానీ మనకేంటి అనంటే మన కోసమనే అంతా సృష్టించబడున్నది అనేసని మనిషి అనేవాడు ఏంటి అనంటే సంపూర్ణమైన విశ్వం మీద ఆధిపత్యం చెలాయించాలనుకుంటారు. కానీ యోగి అనేవాడు ఏంటి అనంటే భగవంతుని కోసం అనేసని నేను పుట్టాను, భగవంతుని గురించి తెలుసుకోవడం, ఫైనల్ గా నా గమ్యం ఏంటి అనేది తెలుసుకోగలిచే వారే యోగులు. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, ఉత్తమమైన యోగి ఎవరు అనంటే ఎల్లవేళలా భగవంతుణ్ణే ధ్యానిస్తూ ఉంటారు అనేసని. అది కూడా ఎలాగా అనంటే దృఢావృత, పరిపూర్ణమైన శ్రద్ధతోని, భక్తితోని, నమ్మకంతోని భగవంతుని మీద ఆ రకంగా భగవంతుని కొలుస్తారు అనేది మనం 6వ అధ్యాయంలో చూసాము. ఎగ్జాంపుల్ ప్రహ్లాద్ మహారాజు, ఆంజనేయ స్వామి ఇటువంటి వారు. ప్రహ్లాద్ మహారాజ్ ఎప్పటికీ కూడా ఆయనకు వస్తున్న పనిష్మెంట్స్ గురించి ఎప్పుడు కంప్లైంట్ చేయలేదు. నాకెందుకు ఇలాంటి కంప్లైంట్స్, నాకే ఎందుకు అని ఎప్పుడు అనలేదు. ఏదొచ్చినా సరే కూడా భగవంతుడు ఉన్నారు, చూసుకుంటారు అని. ఆంజనేయ స్వామి కూడా గుండె చీల్చుకునేటప్పుడు అందులోని సీతారామ లక్ష్మణుని చూపించాలనుకున్నప్పుడు ఆయన ఒక్క సెకండ్ కూడా ఆలోచించలేదు. భగవంతుడు ఒకవేళ నన్ను సహాయం చేయకపోతే, నా గుండె నిజంగానే చిరిగిపోయి రక్తమంతా కారిపోతే అని ఆలోచించలేదు. ఆయన చించేశారు ఆయనకి, ఎందుకంటే పరిపూర్ణమైన నమ్మకం ఉన్నదని లోపల ఉంటారని. కనీసం మిగతా వాళ్ళు చూసారే గాని ఆయన ఒక్కసారి కూడా ఆయన గుండెల్లో తొంగి చూడలేదు. నిజంగానే నేను ఇది చించేశాను, కాకపోతే ఇప్పుడు ఉన్నారో లేదో, కనిపించకపోతే నాకు అవమానం అయిపోతుంది అని కూడా ఆలోచించలేదు. ఆయన చించారు, చూపించారు, అంతే. అది దృఢావృత అంటారనమాట. భగవద్గీతలో దీని గురించి కూడా, ఈ వర్డ్ గురించి కూడా చాలా సార్లు ఇవ్వబడి ఉన్నది అనమాట, దృఢావృత అని. దృఢావృత అని అంటే దృఢ నిశ్చయంతోని, పరిపూర్ణమైన నమ్మకంతోని భగవంతుణ్ణి భక్తితోని కొలవడం అనేది. సో ఇప్పుడు 7వ అధ్యాయంలోని భగవంతుడి గురించి మనకి ఇప్పుడు చెప్తారనమాట. సో ఇప్పటిదాకా మనకి చెప్పున్నారు ఆయన గురించి ఆలోచించేవారే యోగి అనేసని. కానీ ఎలాగ అవ్వడం, యోగి అనేది ఎలా అవ్వాలి అంటే దాని గురించి మనకి 7వ అధ్యాయం నుంచి ఇచ్చున్నారనమాట. యోగి అనేది ఎలా అవ్వచ్చు మనము అనేదని. సో దానికి మొట్టమొదటి ప్రాసెస్ ఇచ్చేస్తున్నారు, చాలా సింపుల్ ప్రాసెస్. సో అది ఏంటి అని అంటే శ్రవణము. సో శ్రవణం ద్వారా మనం భగవంతుణ్ణి తెలుసుకోగలం పరిపూర్ణంగా. సో ఇది ఎలాగానంటే ది వే ఆఫ్ అక్వైరింగ్ నాలెడ్జ్ బై డిసెండింగ్ ప్రాసెస్ యాజ్ ది ఓన్లీ ప్రాసెస్. శ్రవణం చేయాలి, కానీ ఎక్కడి నుంచి శ్రవణం చేయాలి అనంటే ఎవరి దగ్గర నుంచి మనం వినాలి అనంటే గురు శిష్య పరంపరలో వచ్చిన వారి దగ్గర నుంచి వినాలి. సో మామూలుగా మనకి భౌతికమైన ప్రకృతిలోని మనం మామూలుగా మాట్లాడుకునేది సర్వేంద్రియాణం నయనం ప్రధానం అంటాం. భౌతిక ప్రపంచంలోని మోస్ట్ ఇంపార్టెంట్ ఇంద్రియం ఏది అనంటే నయనం. కానీ ఆధ్యాత్మిక ప్రపంచంలోని నయనం కాదు, అన్నిటికంటే కూడా మోస్ట్ ఇంపార్టెంట్ శ్రవణం. శ్రవణం ద్వారా మనం విని భగవంతుడి గురించి భక్తులయ్యేదాని కోసమని. ఎగ్జాంపుల్ రుక్మిణీదేవి కేవలం కృష్ణుడి గురించి విన్నారు అంతే. ఆవిడెప్పుడు జీవిత కాలంలో చూడలేదు. కానీ విని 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 ఎంతలా నిష్టపడ్డారనంటే కృష్ణుని తప్పించి ఇంకెవరిని పెళ్లి చేసుకోను అని చెప్పని భీష్మించుకొని కూర్చున్నారు. కాబట్టి శ్రవణం మోస్ట్ ఇంపార్టెంట్. ఎవరి దగ్గర నుంచి వినాలి అంటే గురు శిష్య పరంపరలో వచ్చే వారి దగ్గర నుంచి మాత్రమే వినాలి. సో నోయింగ్ కృష్ణ బై ది ప్రాసెస్ ఆఫ్ హియరింగ్ అబౌట్ హిమ్, అతని గురించి విని తెలుసుకోవడం అన్నమాట. నోయింగ్ కృష్ణ యాజ్ ద సోర్స్ ఆఫ్ స్పిరిట్ అండ్ మ్యాటర్. సర్వం అన్నిటికీ కూడా కృష్ణుడి నుంచే వస్తుంది అనేసి తెలుసుకోవడం. కృష్ణ కంట్రోల్స్ ది మోడ్స్ ఆఫ్ మెటీరియల్ నేచర్. సో ఈ 3 గుణాలని కృష్ణుడే అతను అధిపతి అనే విషయాన్ని తెలుసుకోవడం. ది ఇంపయర్స్ నెవర్ సరెండర్. సో ఇవంతా కూడా ఈ అధ్యాయంలో మనం తెలుసుకోబోతాం. ఇంపయర్స్ అంటే పాపాత్ములు, 4 రకాల పాపాత్ములు ఉన్నారు. వారు ఎప్పటికీ కూడా భగవంతునికి శరణాగతి పొందరు. మీరు బయట ప్రపంచంలో చూసినట్లయితే కూడా ముందే భగవంతుడు చెప్పేశారు 5121 సంవత్సరాల కిందటే, ఇగో నాయన ఈ కేటగిరీ వాళ్ళు ఎప్పటికీ నన్ను శరణాగతి పొందరు అనేసని. ఇంకో 4 రకాల కేటగిరీస్ చెప్పారు, వారు ఎప్పటికీ శరణాగతి పొందుతారు అనేసని.
ఇంకా నెక్స్ట్ ఇక్కడ చెప్పున్నారు సరెండరింగ్ టు డెమిగాడ్స్ అండ్ ఇంపర్సనలిజం. సో డెమిగాడ్స్ అని అంటే దేవీ దేవతలు. సో కొన్ని రకాల మనుషులు నాకు శరణాగతి పొందరు, 4 రకాల మనుషులు నాకు శరణాగతి పొందరు, 4 రకాల మనుషులు నాకు శరణాగతి పొందుతారు. కానీ మిగతా వారు ఎవరికి శరణాగతి పొందుతారని అంటే ఇతర దేవీ దేవతలకి, వారికి శరణాగతి పొందుతారు. లేకపోయిందా భౌతికవాదం అని అంటే భగవంతుడు ఒక సశరీరుడు కారు అనేసని, ఒక దివ్య జ్యోతి రూపము అనేసని అంటారు. ఆ రకంగా వాటికి మాత్రమే శరణాగతి పొందే రకాలు ఇంకా కొంతమంది ఉన్నారు అనేసని అంటున్నారు. బివిల్డర్మెంట్ ఆఫ్ లివింగ్ ఎంటిటీస్ అండ్ ఫ్రీడమ్ బై నోయింగ్ కృష్ణ. సో మనకి జీవులకు అందరికీ కూడా ఎక్కడ చిక్కుబాటులో మనం ఇరుక్కుపోతున్నాము, ఎలా ఇరుక్కుపోతున్నాము, దాని నుంచి బయటకు రావాలనంటే మార్గం ఏంటి అది కూడా ఇచ్చేశారు. కృష్ణుడి గురించి తెలుసుకుంటే జ్ఞానం అనేది వస్తుంది. సో జ్ఞానము ద్వారా మనం ఏ రకంగా ఈ భౌతికమైన ప్రపంచం నుంచి వలయం నుంచి ఏ రకంగా మనం బయటకు పడొచ్చు అనేది ఇదే మనకి ఈ 7వ అధ్యాయంలో మనం తెలుసుకోబోతాం. సో నోయింగ్ మొదటి పార్ట్ దీంట్లోని నోయింగ్ కృష్ణ ఇన్ ఫుల్ బై హియరింగ్ అబౌట్ హిమ్. సో కృష్ణుడి గురించి శ్రవణము ద్వారా మనం ఏ రకంగా భగవంతుణ్ణి పరిపూర్ణంగా తెలుసుకోవచ్చు అనేది ఈ అధ్యాయంలోని మొదటి భాగం. కృష్ణ రిక్వెస్ట్ అర్జున టు హియర్ ఆఫ్ బోత్ హిస్ మెటీరియల్ అండ్ స్పిరిచువల్ ఎనర్జీస్ అండ్ డిక్లేర్స్ దట్ ట్రాన్సెండెంటలిస్ట్ హూ సక్సీడ్స్ ఇన్ ట్రూలీ నోయింగ్ హిమ్ ఈజ్ మోస్ట్ రేర్. సో ఇక్కడ భగవంతుడే సాక్షాత్ చెప్తున్నారు అర్జునుడికి ఏంటి అని అంటే, ఓ అర్జున, ఇప్పుడు నా భౌతికమైన మరియు నా ఆధ్యాత్మికమైన శక్తుల గురించి నేను నీకు చెప్పబోతాను. సో అది తెలుసుకున్న దాని వల్ల అండ్ డిక్లేర్స్ దట్ ది ట్రాన్సెండెంటలిస్ట్ హూ సక్సీడ్స్ ఇన్ ట్రూలీ నోయింగ్ హిమ్. సో ఆధ్యాత్మికవాదులు ఎవరైతే పరిపూర్ణంగా అతన్ని తెలుసుకోగలుస్తారో అటువంటి వారు నిజంగానే చాలా అరుదు అనేసి ఇక్కడ చెప్తున్నారన్నమాట. చాలా చాలా రేర్. సో మయ్యాసక్త మనఃపార్థ యోగాం విజ్ఞాన్ మదాశ్రయ అసంశయాన్ సమగ్రం మాం యథా జ్ఞానాసి తచ్ఛృణు. అంటే ఓ అర్జున, ఇప్పుడు నేను నీకు ఇప్పుడు చెప్పబోతున్నాను ఏ రకంగా ఈ యోగమని, భక్తి యోగమని పరిపూర్ణంగా నువ్వు దాన్ని పాటించిన దాని వల్ల నన్నే తలుచుకుంటూ నీ మనసుని నాకే నువ్వు అర్పించుకుంటూ ఏ రకంగా నన్ను పరిపూర్ణంగా తెలుసుకోవచ్చు అనే దాని గురించి నేను చెప్తున్నాను అని అంటున్నారు. ఎందుకు తెలుసుకోవాలి? తెలుసుకుంటే మనకి భక్తి ద్వారా, భక్తి అనేది మన లోపలికి ఎంటర్ అవుతుంది. ఇప్పుడు ఈవెన్ మరి భగవంతుడు ఎందుకు ఇక్కడ జ్ఞానం గురించి అంత స్ట్రెస్ చేస్తున్నారు అని అంటే సింపుల్. మన భౌతికమైన ప్రపంచంలో కూడా మనం చూసాము అని అంటే జాబులో లాంటివి కావాలి అని అంటే చిన్న వయసు నుంచి జాబులు మనం చేయడం అనేది ఎవరు రికమెండ్ చేయరు. ప్రాపర్ ఎడ్యుకేషన్ అనేది తీసుకోండి, ఎడ్యుకేషన్ అనేది అయిన తర్వాత అప్పుడు జాబ్లోకి వెళ్ళండి అంటారు. సో జాబ్ అంటే ఏంటి అని అంటే స్కిల్ సెట్స్ ని యూజ్ చేసుకోవడం. మరి ఎడ్యుకేషన్ అంటే ఏంటి అని అంటే జ్ఞానాన్ని ఆర్జించుకోవడం. జ్ఞానం అనేది ఆర్జించుకోకుండా మనం కేవలం ఏదైనా జాబ్లోకి వెళ్ళాము అని అంటే ఆ జాబ్ ఎలాంటిది ఉంటుంది అని అంటే ఫిజికల్ లేబరే ఎక్కువ ఉంటుంది అన్నమాట. కష్టపడేదే ఎక్కువ ఉంటుంది, శ్రమికమైన పనే ఉంటుందే గాని మనకి నిజమైన జాబ్ అనేది కావాలి అని అనుకుంటే అసలైన జాబ్ మనకేంటి అని అంటే ప్రాపర్ ఎడ్యుకేషన్ అనేది కావాలి, ప్రాపర్ నాలెడ్జ్ అనేది ఉండాలి. నాలెడ్జ్ లేనిది మనం ఏ జాబ్ని కూడా దాన్ని మనం చేయలేము. కాబట్టి అదే రకంగా భగవంతుడు ఇక్కడ ఏంటి అంటే ఎవరికైతే ప్రాపర్ నాలెడ్జ్ ఉంటుందో వారు భగవంతుడికి పరిపూర్ణంగా శరణాగతి పొందగలరు అని అంటున్నారు. సో ఏ రకంగా శ్రవణం అనేది మనం చేయొచ్చు అనేసని, శ్రవణం ద్వారా ఏ రకంగా తెలుసుకోవచ్చు. సో భగవంతుడు ఇక్కడ చెప్తున్నారు భగవంతుడే యాక్చువల్గా పరమ సత్యం. అతనికి మించిన సత్యం ఈ ప్రపంచంలోనే ఇంక ఏదీ లేదు. అండ్ అతనే దేవాది దేవుడు కూడా. సో పరమ సత్యం ఏంటి అని అంటే అది 3 స్టేజ్ల్లో ఉన్నాయి. అది ఆల్రెడీ మనం 2వ అధ్యాయంలో తెలుసుకున్నాం. మొదటిది బ్రహ్మన్, రెండోది పరమాత్మ, మూడోది భగవాన్ అనే ఆ ఫీచర్ భగవంతుడిది. సో బ్రహ్మన్ అంటే భగవంతుని యొక్క దివ్య కాంతి స్వరూపము. నెక్స్ట్ పరమాత్మ అని అంటే బ్రహ్మ జ్యోతి అనే ఆ కాంతి రూపంలోని భగవంతుడిది అది న్యూన్యమైన శక్తి అనమాట, బేసిక్ ఎనర్జీ అనమాట అది. సో భగవంతుడు ఏంటి అని అంటే అక్కడ నుంచి జస్ట్ ఉంటే మనకి బాహ్యంగా మనకు కనిపించేది అదనమాట.
ఎగ్జాంపుల్ ఏంటి అని అంటే సూర్యుడు. సో మిట్ట మధ్యాహ్నం పూట మనం ఎండాకాలంలో సూర్యుడిని చూడాలి అని అనుకుంటే సూర్యుడు మనకు కనిపించరు, కానీ దివ్యమైన కాంతి మాత్రమే కనిపిస్తూ ఉంటుందన్నమాట. మనం ఆ టైంలోని సూర్యుడి యొక్క ఆ పరిమాణము, అతని యొక్క ఆకారము అవంతా మనం ఏది కంక్లూజన్కి రావాలనుకుంటే రాలేము. మరి ఎప్పుడు తెలుసుకోవచ్చు సూర్యుడి యొక్క ఆ ఇది ఎంత తేజస్తో ఉన్నారు, లేకపోయిందే ఎంత ఇది ఏంటి, అతని యొక్క ఆకారం ఏంటి, అదంతా తెలుసుకోవాలి అని అంటే ఉదయిస్తున్న సూర్యుడు కానీ అస్తమిస్తున్న సూర్యుడిని మాత్రమే మనం చూసి తెలుసుకోగలం. సో ఈ రకంగా ఫస్ట్ స్టేజ్ భగవంతుడి ఇది బ్రహ్మజ్యోతి అన్నమాట, దివ్యమైన కాంతి. నెక్స్ట్ ఏంటి అని అంటే ఆ రకంగా దివ్యమైన కాంతి రూపంలోని అన్ని జగాల్లో అతను వెదజల్లుతూ ఉంటారు. సూర్యుడు అన్ని జగాల సర్వవ్యాపి అయినట్టుగా బ్రహ్మన్ రూపంలోని కూడా భగవంతుడు సర్వవ్యాపి అయి ఉంటారు. నెక్స్ట్ పరమాత్మ రియలైజేషన్. ఇంకొద్దిగా ఆధ్యాత్మిక చింతనలోని అడ్వాన్స్ అయిన వారు తెలుసుకుంటారు భగవంతుడు సర్వవ్యాపి మాత్రమే కాదు, భగవంతుడు ప్రతి ఒక్కరిలోని కూడా అంతరాత్మవై నిలుచున్నారు అనేసరి. సో అది పరమాత్మ రియలైజేషన్. సో దాన్ని మనం కంపేర్ చేయాలి అని అంటే అస్తమిస్తున్న సూర్యుడు లేక ఉదయిస్తున్న సూర్యుడు. మనం ఎప్పుడైతే ఆ సూర్యుడిని చూస్తామో అప్పుడు మనకు తెలుస్తుంది, అరే నేను మధ్యాహ్నం పూట నేను ఎప్పుడైతే సూర్యుడిని చూశానో అతనికి ఆకారమే లేదనుకున్నాను, కానీ ఇప్పుడు చూస్తుంటే సూర్యుడికి ఆకారం ఉన్నది, ఒక గోళాకారంలో ఉన్నారు అనేసని మనకి తెలుస్తుంది అనమాట. కానీ ఫైనల్ గా రీచ్ అవ్వాల్సింది భగవాన్ రియలైజేషన్. భగవాన్ రియలైజేషన్ అంటే దాన్ని దేంతో కంపేర్ చేయొచ్చు అంటే కేవలం సూర్యుడు ఒక కాంతిని మాత్రమే ఇది కాదు, ఆర్ కేవలం ఒక ఆకారం మాత్రమే కాదు, అది ఒక స్టార్, దాంట్లోని రకరకాల రియాక్షన్స్ అంతా కూడా న్యూక్లియర్ ఫ్యూజన్ రియాక్షన్స్ జరుగుతోంది అనేది ఇంకా అడ్వాన్స్డ్ ఇదనమాట ఆ సూర్యుడి గురించి తెలుసుకోవడం. అదే రకంగా భగవంతుడిది ఫైనల్ రియలైజేషన్ ఏంటి అని అంటే ద్విభుజాకారుడు, అతను శ్యామ సుందర రూపంలో ఉంటారు, కందర్ప కోట కమనీయ విశేష శోభం ఆ రూపంలో ఉంటారు అతను అనేది తెలుసుకోవడం అనేది అది భగవాన్ ఫీచర్, అది ఫైనల్ ఫీచర్ అది. సో ఆధ్యాత్మికవాదులు అన్నిటికంటే హైయెస్ట్ లెవెల్లో ఉన్నవారు వారు తెలుసుకునేది భగవాన్ రియలైజేషన్ అది. కానీ జీవుడు అనేవారు అణు, భగవంతుడు విభు. సో మనం క్వాలిటేటివ్ వైజ్ అంటే గా మనకి భగవంతుడికి తేడా లేదు, కానీ క్వాంటిటేటివ్ వైజ్ చాలా చాలా తేడా ఉన్నది. మనం జస్ట్ ఒక స్పిరిట్ స్పార్క్, ఒక అణువు మాత్రమే భగవంతుడు విభు అన్నమాట. అంటే ఇది ఒక సముద్రంలోని ఒక నీటి బొట్టు లాంటి వారి మనం, భగవంతుడు సమగ్రమైన మహాసముద్రం భగవంతుడు. సో ఆ రకంగా అది డిఫరెన్స్ అన్నమాట. సో భగవంతుణ్ణి జీవుడు ఎలా తెలుసుకోగలరు అని అంటే వేరియస్ యోగిక్ ప్రాసెస్ ద్వారా తెలుసుకోవచ్చు. సో ఈ రకంగా మనం స్వాధ్యాయం అనేది చేసుకొని మనం అక్కడ భగవంతుని మనం తెలుసుకోవచ్చు అన్నమాట. సో అది ఏవేవి స్వాధ్యాయం చేసుకునే దానికి వేరియస్ యోగాలు ఏవి అనంటే జ్ఞానయోగం ద్వారా మనం కేవలం మొదటి ఫీచర్ అనేది బ్రహ్మన్ అనేది అక్కడ దాకా మాత్రమే వెళ్ళగలం. నెక్స్ట్ అష్టాంగ యోగము అని అంటే ధ్యాన యోగము, ఇంతకుముందు మనం చూసాము, దాని ద్వారా కూడా మనం తెలుసుకోవచ్చు. కానీ ఎంత దాకా తెలుసుకోవచ్చు అంటే కేవలం పరమాత్మ స్వరూపం దాకా మాత్రమే తెలుసుకోగలం, దానికి మించి మనం వెళ్ళలేము. కానీ ఇవంతా కూడా పార్షియల్ రియలైజేషన్, ఇవంతా కూడా ఏంటంటే పరిపూర్ణంగా భగవంతుడి గురించి జ్ఞానాన్ని ఇవ్వదు. కానీ భగవాన్ స్వరూపం మనం తెలుసుకోవాలి అని అనుకుంటే కేవలం భక్తి యోగము మాత్రమే మనకి తోడ్పడుతుంది అనేసి అని అంటున్నారు ఇక్కడ. సో అందులోనేంటి అని అంటే మనం పరిపూర్ణంగా మన మనసుని, మన ఇంద్రియాల్ని కృష్ణుడి మీద మనం కేంద్రీకరించుకొని ఉంచాలన్నమాట. ఈ రకంగా నవవిధ భక్తుల్ని మనం ఆచరించాలి. శ్రవణ, కీర్తన, స్మరణ, వందన, పాదసేవన, దాస్య, పూజన, సఖీజన, ఆత్మనివేదన, ఇవి 9 రకాల నవవిధ భక్తులు ఇవి. సో వీటిని ఆచరిస్తూ లేక వీటిలోంచి ఏ ఒక్కటినైనా ఆచరిస్తూ లేక వీటిలో నుంచి అన్నిటినీ ఆచరిస్తూ మనం భగవద్ధామానికి మనం చేరుకోవచ్చు. మనం ఇప్పుడు తెలుసుకుంటాము ఈ అధ్యాయంలోనే, నెక్స్ట్ రాబోయే దీంట్లోని స్లైడ్స్ లోని ఒక్కొక్క దీంట్లోని ఏ రకంగా ఒక్కొక్క నవవిధ భక్తిని ఆచరిస్తూ ఒక్కొక్కరు మహాపురుషులు ఏ రకంగా వారు భగవద్ధామానికి చేరుకున్నారు అని. సో అన్నిటికంటే మొట్టమొదటిది
అండ్ అన్నిటికంటే శుద్ధీకరణ చేసేది నవవిధ భక్తుల్లో నుంచి శ్రవణం. సో శ్రవణం అనేది మోస్ట్ ఇంపార్టెంట్. సో కంటిన్యూస్ గా కాన్స్టెంట్ హియరింగ్, సో రెగ్యులర్ గా మనం వింటూ ఉంటే భగవంతుడి గురించి అది మన హృదయాన్ని శుద్ధీకరణ చేస్తుంది. దానికి ఎలాగా అని అంటే, ఏ రకంగా అయితే ఒక మెటల్ రాడ్, ఒక ఇనప రాడ్ ని మనం అగ్గి లోపల కంటిన్యూస్ గా పెట్టి దాన్ని కాలుస్తూ ఉన్నాము అని అంటే కొంతసేపటికి అది ఐరన్ రాడ్ లాగా ఉండదు, అది కూడా అగ్నిలాగా మారిపోతుంది. సో ఆ హాట్ ఐరన్ రాడ్ ని కానీ మనం ఎవరైనా ముట్టుకున్నామని అంటే అగ్ని ఎంతైతే మనకి కాలుతుందో, ఏ రకంగా అయితే కాలుస్తుందో అదే రకంగా ఈ ఐరన్ రాడ్ కూడా మనం ముట్టుకున్నామని అంటే మనకి కూడా అది కూడా అంతేలాన కాలుస్తుంది అనమాట. కాబట్టి శ్రవణం అనేది మనం కంటిన్యూస్ గా చేస్తూ ఉన్నామనంటే భగవంతుని గురించి, మనం కూడా భగవంతుడి గురించి సంపూర్ణంగా తెలుసుకొని భగవద్ధామానికి చేరుకునేదానికి మనకి తోడ్పడుతుంది. డివోటీస్ డెవలప్ ట్రాన్సెండెంటల్ నాలెడ్జ్. ఈ రకంగా శ్రవణం అనేది కంటిన్యూస్ గా చేస్తూ ఉంటే ఆధ్యాత్మిక జ్ఞానం అనేది మనలో పెరుగుతుంది. సో ఆధ్యాత్మిక జ్ఞానం పెరిగితే ఏమవుతుంది అనంటే మన మైండ్ అనేది ఫిక్స్డ్ అవుతుంది అన్నమాట. సో నిగ్రహం కిం కరిష్యతి, మనం మా భక్తి మార్గం కాకుండా మనం నిగ్రహం ద్వారా మన మనసుని మనం కేంద్రీకృతం చేసుకోవాలి అని అనుకుంటే అది కాని పని. అది నిగ్రహం ద్వారా మనం ఏమీ సాధించలేము. కానీ భగవంతుడి గురించి శ్రవణం చేసిన దాని వల్ల జ్ఞానం అనేది వస్తుంది. జ్ఞానము ద్వారా మనకి ఏంటి అని అంటే భక్తి మార్గంలోని స్థిత ప్రజ్ఞుడిలాగా మనం ఉంటాము. సో ఈ రకంగా ఉండే దాని వల్ల ఏమవుతుంది అని అంటే ఫ్రీడ్ ఫ్రమ్ మోడ్స్ ఆఫ్ ప్యాషన్ అండ్ ఇగ్నోరెన్స్ అండ్ లస్ట్ అండ్ గ్రీడ్. సో ఈ రకంగా మనం ఏంటి అని అంటే అజ్ఞాన అంధకారం నుంచి మరియు కామము, క్రోధము, లోభము, మదము, మాత్సర్యం వాటి నుంచి మెల్లిగా మనం ఈ జ్ఞానము ద్వారా మనం బయటికి రాగలం. ఇంప్యూరిటీస్ ఆర్ వైబ్ సిచ్యుయేటెడ్ ఇన్ ప్యూర్ గుడ్నెస్. సో అప్పుడు వారు పరిపూర్ణమైన శుద్ధ సత్వగుణంలో ఉంటారు మరియు వారిలోని ఉండే అభద్రతా భావాలు ఇంకా చెడు భావాలన్నీ కూడా మెల్లిమెల్లిగా అవన్నీ కూడా దూరం అయిపోతాయి, ఆవృతమైపోతాయి అనమాట. అవంతా కూడా దూరం అయిపోతాయి అనమాట. బికమ్స్ ఎన్లివ్డ్ ఇన్ డివోషనల్ సర్వీస్. సో ఈ రకంగా భక్తియుక్త సేవలోని వారు సంపూర్ణంగా నిమగ్నం అయి ఉంటారు. అండర్స్టాండ్స్ ది సైన్స్ ఆఫ్ కృష్ణ పర్ఫెక్ట్లీ. ఈ రకంగా భగవంతుని యొక్క ఆత్మ సాక్షాత్కారం గురించి తెలుసుకుంటారు, భగవంతుని గురించి కూడా వారు తెలుసుకుంటారు అనేసి అని అంటున్నారనమాట. సో దీన్ని సమగ్రమైన జ్ఞానము అని అంటారనమాట. సో ఇది నవవిధ భక్తి. సో నవవిధ భక్తిలోని ఒక్కొక్క దీని నుంచి ఒక్కొక్కరు ఈ రకంగా భక్తి మార్గంలోకి చేరుకున్నారు. సో ఫస్ట్ది శ్రవణం. సో మోస్ట్ ఇంపార్టెంట్ శ్రవణం. శ్రవణం ద్వారా మహారాజ్ పరీక్షిత్ మహారాజు ఏంటి అని అంటే భాగవతం, శ్రీమద్ భాగవతాన్ని విన్నారు. 7 రోజులు 7 రాత్రులు అతను ఏ మాత్రం కూడా కనీసం ఒక పునుగు కూడా తీయకుండా, కనీసం ఒక చుక్క మంచినీరు తాగకుండా, ఏ మాత్రం కూడా చేయకుండా అతను ఆ రకంగా భగవంతుని గురించి తెలుసుకున్నారు. కాబట్టి శ్రవణంలోని పరీక్షిత్ మహారాజ్ దానికి బెస్ట్ ఎగ్జాంపుల్ అన్నమాట. సో కీర్తనంలోని సుఖదేవ గోస్వామి అతను ముక్త పురుషుడు అయినప్పటికీ కూడా భగవంతుడి గురించి నిరంతరంగా 7 రోజులు 7 రాత్రులు అతను కీర్తిస్తూ ఉన్న దాని వల్ల అతను కూడా భగవంతుడిని చేరుకున్నారు. నెక్స్ట్ స్మరణంలోని ఏంటి అని అంటే ఇతను అక్రూరుల వారు స్మరణంలోని ప్రహ్లాద్ మహారాజ్. సో ప్రహ్లాద్ మహారాజ్ ఏంటి అని అంటే పరిపూర్ణంగా ఎప్పటికప్పుడు భగవంతుణ్ణి స్మరించుకుంటూ అతను భగవంతుడికి పూర్తిగా అతను దాసుడైపోయారన్నమాట. కాబట్టి స్మరణంలోని ఇది ప్రహ్లాద్ మహారాజ్. నెక్స్ట్ పాదసేవనంలో లక్ష్మీదేవి. సో లక్ష్మీదేవి పాదసేవనంకి ఎల్లప్పుడూ కూడా లక్ష్మీదేవిని చూడండి పాదసేవన చేస్తూ ఉంటారు నారాయణుడికి. కాబట్టి ఆ రకంగా ఆవిడ కూడా భగవంతుని చేరుకున్నారు. అర్చనం. సో పృథు మహారాజ్ ఎల్లవేళలా కూడా అతను విగ్రహ అర్చన చేస్తూ ఉండేవారు. సో ఈ రకంగా పృథు మహారాజ్ కూడా అతను భగవంతుని చేరుకున్నారు. నెక్స్ట్ వందనం. సో నమస్కారాలు పెడుతూ ఉండడం. సో అక్రూరుల వారు ఎప్పుడైతే కృష్ణుణ్ణి మరియు బలరాముణ్ణి బృందావన్ నుంచి దేనికి మథురాకి తీసుకెళ్దాం అనుకున్నారో
అప్పుడు అతని పాద చిహ్నాలు ఎక్కడెక్కడైతే కనిపిస్తున్నాయో అక్కడక్కడ అతను రథం నుంచి దిగడం, సాష్టాంగ ప్రణామం చేయడం, మళ్ళీ రథం ఎక్కడం, కొద్దిగా ముందుకు వెళ్ళంగానే ఇంకొక పాద ఇది చిహ్నం కనిపిస్తుంది, మళ్ళీ రథం నుంచి దిగడం, అతను దానికి సాష్టాంగ పాదాల చిహ్నాలకి సాష్టాంగ ప్రణామం చేయడం అన్నమాట. ఈ రకంగా అతను చేస్తూ వెళ్తూను ఫైనల్ గా అతను కూడా అక్రూరుల వారు కూడా వందనంలోని అతను ఉత్తములయ్యారు. ఈ రకంగా భగవంతుడికి చేరుకున్నారు. నెక్స్ట్ దాస్యం. ఆంజనేయ స్వామి అందరికీ తెలిసిందే ఈ రకంగా. సో అతను భగవంతునికి దాసుడు, నిత్య దాసుడు, సదా రామదాస అతను. కాబట్టి ఆ రకంగా అతను కూడా భగవంతుని చేరుకున్నారు. సాఖ్యం. అర్జునుడు సాఖ్యం దీంట్లోని ఉత్తముడు అన్నమాట. సాఖ్యము ద్వారా అతను భగవంతుణ్ణి తెలుసుకున్నారు. ఆత్మ నివేదనం. బలి మహారాజు అతనే పరిపూర్ణ శరణాగతి పొందారు. సో అతనే అర్పించుకున్నారు వామన దేవుడికి. సో ఈ రకంగా బలి మహారాజు కూడా అతను ఆత్మ నివేదనంలోని ఉత్తముడు అన్నమాట. అండ్ అంబరీష్ మహారాజు ఈ 9 నవవిధ భక్తుల్ని అతను పాటించు అతను కూడా భగవంతుణ్ణి చేరుకున్నారు. కాబట్టి మనది ఉత్తీర్ణత దేంట్లోనున్నది అని అంటే ఏదో ఒక దాంట్లోని మనం గాని ప్రాపర్ గా చేసుకోగలిచాము అని అంటే మనం కూడా భగవంతుణ్ణి చేరుకోగలము. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, ఓ అర్జున, నేను నీకు ఇప్పుడు గొప్ప జ్ఞానాన్ని ఇవ్వబోతున్నాను, ఏదైతే భక్తియుక్తమైనది అండ్ నీకు అద్భుతమైనది కూడా అనేసి అని చెప్తున్నారు అన్నమాట. అది తెలుసుకున్న తర్వాత నీకు ఇంకా తెలుసుకోదగ్గది ఇంకేది కూడా లేదు అనేసి అని అంటున్నారు. సో ఏంటది, అది మనం చూద్దాం. సో ఇక్కడ పరిపూర్ణ జ్ఞానం గురించి భగవంతుడు మాట్లాడుతున్నారు. అది ఫెనామినల్ అంటే అద్భుతమైనది, మరియు న్యూమినస్ అని అంటే ఆధ్యాత్మికమైనది కూడా అని అంటున్నారు అన్నమాట. సో ఏంటి అని అంటే పరిపూర్ణ జ్ఞానం అనేది మనకి మనం ఏంటి అని అంటే మన ఇంద్రియాల ద్వారా మనం తెలుసుకోగలం. సో అద్భుతమైనది వాటిని మనం ఇంద్రియాల ద్వారా తెలుసుకోగలం. కానీ కొన్నిటిని మాత్రం మనం ఏంటి అని అంటే ఇంద్రియాల ద్వారా తెలుసుకోలేము. లైక్ ఫర్ ఎగ్జాంపుల్, మనం ఈ శరీరం కాదు, మనం దివ్య ఆత్మస్వరూపులం అనేది అది మనం ఇంద్రియాల ద్వారా తెలుసుకోలేము. అది మనం కొన్నిటిని మాత్రం గురు శిష్య పరంపర ద్వారా తెలుసుకోగలము. ఇది ఆధ్యాత్మికమైనది. సో ఈ రకంగా రెండింటిని నేను నీకు చెప్పబోతాను, దాని తర్వాత నీకు ఇంకా తెలుసుకోవాల్సింది ఇంకేదీ లేదు అని చెప్తున్నారనమాట. సో అది ఏంటి అనంటే కృష్ణుడు ఈ 2 రకాలుగా అంటే భౌతికమైనటివి, ఆధ్యాత్మికమైనటివి రెండిటికి కూడా కృష్ణుడే అధిపతి అనే విషయాన్ని ఇక్కడ చెప్తున్నారనమాట. సో లార్డ్ కృష్ణ ఎక్స్ప్లెయిన్స్ టు అర్జున క్వాలిఫికేషన్. సో ఏంటి ఇంతకీ అర్జునుడి యొక్క క్వాలిఫికేషన్ ఇక్కడ చెప్తున్నారు ఏంటి అని అంటే, ఒకటి, అర్జునుడు కేవలం మిత్రుడు అనేసని మాత్రమే చెప్పటం లేదు, అర్జునుడు ఇక్కడ భక్తుడు కూడా. కాబట్టే అర్జునుడికి ఈ దివ్యమైన జ్ఞానాన్ని ఇస్తున్నారు. ఇప్పుడు మనకి కూడా ఈ భగవద్గీతని అర్థం చేసుకోవాలి అనంటే ఖచ్చితంగా మనం కూడా భగవంతునికి భక్తుడు అవ్వాల్సిందే. భక్తుడు కానిది మనకి ఏది కూడా అర్థం కాదనమాట. ఇది మొట్టమొదటి లాక్ ఇది. సో జ్ఞానం అంటే ఏంటి అనంటే మనకి ఇంద్రియాల ద్వారా తెలుసుకోగలిచేదాన్ని జ్ఞానం అంటారు. భక్తి మార్గం ద్వారా మనం తెలుసుకోగలిచేదాన్ని విజ్ఞానం అంటే విశేషమైన జ్ఞానం అది. సో అది నార్మల్ జ్ఞానం కాదు, విశేషమైన జ్ఞానం అది. కాబట్టి రెండింటినీ చెప్తున్నారు అనమాట ఇక్కడ భగవంతుడు. సో బ్రహ్మ విద్య అని అంటారు, ఇదేమైనా పెద్ద బ్రహ్మ విద్య, ఆర్ ఇంగ్లీష్ లో చెప్పాలంటే రాకెట్ సైన్స్, ఏమైనా రాకెట్ సైన్స్ అని అంటారు ఎవరైనా. సో ఎస్, భగవద్గీత అనేది రాకెట్ సైన్స్, అది విశేషమైన జ్ఞానం. కాబట్టి భగవంతుడు ఇక్కడ చెప్తున్నారు అనమాట. సో ఏ రకంగా అనంటే, సో ఆధ్యాత్మికంగా ఏ రకంగా భగవంతుడు, లేకపోతే భౌతికంగా ఏ రకంగా భగవంతుడు రెండిటికి కూడా అధిపతి అనంటే, మొట్టమొదటిది సో సర్వకారణ కారణ ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం చింతామణి ప్రకర సద్మ సుకల్ప వృక్ష లక్షావృతేషు సురభిర్ అభిపాలయంతాం లక్ష్మీశత సహస్ర సంభ్రమ సేవ్యమానం గోవిందమాది పురుషం తమహం భజామి. ఇది మనకి దీంట్లోని బ్రహ్మ సంహితలోని
బ్రహ్మ తన జీవిత కాలంలోని తెలుసుకున్న పరమ సత్యాన్ని రాశారనమాట. సో అక్కడ ఏంటి అని అంటే సర్వకారణ కారణం. సో భగవంతుడు అన్ని కారణాలకి అతనే కారకుడు అనేసి అని ఇక్కడ చెప్తున్నారు. అంతేకాదు లక్ష్మీ శత సహస్ర సంభ్రమ సేవ్యవాను అంటే శత సహస్ర కొన్ని వందలాది వేలు అంటే కొన్ని లక్షల లక్ష్మీలు అక్కడ కృష్ణుడికి సేవ చేస్తూ ఉంటారు అనేసి అని అంటున్నారనమాట. సో సోర్స్ ఆఫ్ ఆల్ నాలెడ్జ్, అన్ని రకాల జ్ఞానానికి ఉద్భవించేది ఎక్కడి నుంచి ఉద్భవిస్తుంది అని అంటే భగవంతుడి నుంచే ఉద్భవిస్తుంది, కృష్ణుడి నుంచే ఉద్భవిస్తుంది అనేసని. ఓన్లీ ఆబ్జెక్ట్ ఆఫ్ మెడిటేషన్ ఫర్ ఆల్ యోగా ప్రాసెస్, అన్ని యోగాలకి కూడా ఫైనల్ గా చేరుకునే డెస్టినేషన్ ఎవరు అని అంటే కృష్ణుడు అనేది ఇక్కడ మనకు చెప్తున్నది. మనుష్యానాం సహస్రేషు కశ్చిత్ యతతి సిద్ధయే యథాతం అపి సిద్ధానాం కశ్చిన్ మాం వెత్తి తత్వతః. సో ఎన్నో వేలాది మందిలో నుంచి కొంతమంది మాత్రమే భగవంతుని గురించి తెలుసుకోవాలి అనేసని ఆసక్తి చూపిస్తారు. అండ్ ఈ రకంగా ఎవరైతే ఆసక్తి చూపిస్తారో వారిలోంచి ఎవరో కొంతమంది మాత్రమే భగవంతుని తెలుసుకోగలరు. ఈ రకంగా భగవంతుని గురించి తెలుసుకున్న వాళ్ళలోంచి ఎవరో ఒక్కరు మాత్రమే భగవంతుని సంపూర్ణంగా తెలుసుకోగలరు అని అంటున్నారనమాట. సో అది భగవంతుని గురించి తెలుసుకోవడం అనేది అది అంత సులభమైన పద్ధతి కాదు. భగవంతుణ్ణి అంత ఈజీగా తెలుసుకోలేము మనం. దానికోసం అని మనం తపన అనేది ఉండాలన్నమాట. తపన అనేది ఉంటేనే భగవంతుని గురించి తెలుసుకోవాలి, భగవంతుని చేరుకోవాలి అనేది. సో ఈ ఆధ్యాత్మిక లౌల్యం అనేది ఉన్నది అని అంటే అప్పుడు మాత్రమే మనం భగవంతుని గురించి తెలుసుకోగలం. భౌతికమైన లౌల్యం అధోగతిని మనకి పంపిస్తుంది, కానీ ఆధ్యాత్మిక లౌల్యం మనకి భగవద్ధామానికి చేరుస్తుంది. సో శాంతి అనేది కూడా మనకి ఇస్తుంది అనమాట. ఇప్పుడు చూడండి, కొన్ని లక్షల మందికి ఈ భగవద్గీత ఫ్రీగా చెప్పిస్తాము అనేసి అడ్వర్టైజ్మెంట్ ఇస్తాము. చాలా మంది చూస్తారు, చూసి కూడా వారు రారు. కొంతమంది చూస్తారు, సో చూసిన వాళ్ళలోంచి లాగిన్ అయితే అవుతారు, ఒక గ్రూప్ లోని, వాట్సాప్ గ్రూప్ లోని వాటిలోని మెంబర్ అవుతారు, కానీ వారు దాన్ని వినాలనుకోరు. సరేలే, ఒక గ్రూప్ అయిపోయాము చాలు, మనకి టైం ఉన్నప్పుడు మనం వింటాం అంతే, గాని వారు చెప్పినప్పుడు మనం వినాల్సిన అవసరం లేదు అని అనుకుంటారు. సో గ్రూప్ లో మెంబర్ అయితే అవుతారు కానీ అటెండ్ కారు. కొంతమంది అటెండ్ అవుతారు కానీ వారికి ఇంట్రెస్ట్ ఉండదన్నమాట. ఒక క్లాస్ 2 క్లాసులు అటెండ్ అవుతారు, వెళ్ళిపోతారు. కానీ మీలాగా కొంతమంది మాత్రమే ఉంటారు ఎవరైతే తెలుసుకోవాలి భగవంతుడి గురించి అని రిపీటెడ్ గా వింటూ ఉంటారు. సో ఈ రకంగా రిపీటెడ్ గా వింటునేది అనేదే మోస్ట్ ఇంపార్టెంట్ అన్నమాట, సక్సెస్ మంత్ర అది. భగవంతుని గురించి తెలుసుకునేది ఎవరు అని అంటే బాగా జ్ఞానం ఉండేవారు కాదు, భగవంతుని గురించి మాటి మాటికి వింటూ ఉండేవారు, భగవంతుని గురించి మాటి మాటికి స్తుతిస్తూ ఉండేవారు. అటువంటి వారికి భగవంతుని గురించి చేరుకునే దానికోసమని వారికి అవకాశం ఉన్నది. సో మరి ఇది ఏంటి అని అంటే రేర్లీ మ్యాన్ అచీవ్స్ పర్ఫెక్షన్ అవుట్ ఆఫ్ పర్ఫెక్ట్ సోల్స్, రేర్లీ సమ్ అండర్స్టాండ్స్ కృష్ణ. ఎవరో ఒకరు మాత్రమే భగవంతుని తెలుసుకోగలరు సంపూర్ణంగా. డిఫరెంట్ గ్రేడ్స్ ఆఫ్ మెన్. సో మొట్టమొదటిది అన్నిటికంటే బేసిక్ ఇన్స్టింక్ట్ ఏది అని అంటే పశువుల యొక్క ప్రవృత్తి. మనిషి కూడా మామూలుగా ఏంటి అని అంటే ఈటింగ్, స్లీపింగ్, మీటింగ్, డిఫెండింగ్. సో తిన్నామా, పడుకున్నామా, పిల్లలు కన్నామా, మన క్షేత్రాన్ని మనం పాలించుకున్నామా అనేది ఇది జంతువులు చేసేది. మనిషి అనేవాడు కూడా అదే చేస్తే మనిషికి జంతువుకి తేడా లేదు. కుక్కలు కూడా తెల్లారి నుంచి లేస్తాయి, తన కోసమని కావాల్సిన ఆహారాన్ని సమకూర్చుకుంటాయి, రాత్రి నిద్రిస్తాయి, పిల్లల్ని పుట్టిస్తాయి, ఇంకా తన మూత్రంతోని ఇది నా ఏరియా అనేసని మార్క్ చేసుకుంటుంది అనమాట. ఒక శునకం కూడా అది చేస్తుంది. అది మనుషులు దాన్ని ఇంకొద్దిగా పాష్ గా ట్రెస్ పాసర్స్ విల్ బి ప్రాసిక్యూటెడ్ అనేసని మనం బోర్డులు వేసుకుంటాము. మనం చేసేది వాటికంటే కొద్దిగా బహుశా అంటే లుక్ వైజ్ గా కాస్త అట్రాక్టివ్ గా చేసుకుంటాం. అవి రోడ్డు మీద ఎముకల్ని వాటిని కొరుక్కొని తింటూ ఉంటుంది, లేకపోతే రోడ్డు మీద విసిరేసిన అన్నాన్ని తింటూ ఉంటుంది. మనం చేసేది ఏంటి అని అంటే ఒక మహాగని టేబుల్ మీద కూర్చొని వేరియస్ వెరైటీస్ తో పాటు మనం తింటుంటాము. అవి రోడ్డు మీద ఎక్కడో దగ్గర ఒక మూలలోనే ఎక్కడో పడుకుంటాయి, కానీ మనం ఒక మంచి మంచం మీద మనం పడుకుంటాం ఏసీ ఆన్ చేసుకొని. అవి కూడా పిల్లల్ని కంటాయి, మనము పిల్లల్ని కంటాము. అవి కూడా తన క్షేత్రపాలన చేసుకుంటాయి, మనము చేసుకుంటాం. మరి మనకి వాటికి డిఫరెన్స్ ఏంటి అంటే జ్ఞానం.
ఆత్మ సాక్షాత్కార జ్ఞానం మన గురించి మనం తెలుసుకోవడం, పరమాత్ముడి గురించి తెలుసుకోవడం, భగవంతుని గురించి తెలుసుకోవడం అనే ఈ జ్ఞానం అనేదే మనకి మిగతా జంతువులకి మధ్యన తేడాని చూపిస్తుంది. సో మనం ఆ జ్ఞానం గురించి మొదటి నుంచి 6 అధ్యాయం లోపల మనం తెలుసుకున్నాం. సో మనం ఈ శరీరం కాదు, మనం ఆత్మ అనే విషయాన్ని తెలుసుకున్నాం. అదే బేసిక్ నాలెడ్జ్ అన్నమాట. సో ఆ బేసిక్ నాలెడ్జ్ అనేది వచ్చింది అని అంటే ఆత్మ సాక్షాత్కారాన్ని మనం తెలుసుకున్నామని. ఇప్పుడు మరి నెక్స్ట్ స్టెప్ ఏంటి అని అంటే భగవంతుని గురించి తెలుసుకోవడం. సో ఇంకొకటి తెలుసుకోవడం, నేను ఈ శరీరాన్ని కాదు, నేను ఆత్మని, ఆత్మకి శరీరానికి మధ్యన తేడా ఉన్నది అనేసి తెలుసుకోవడం. నెక్స్ట్ జ్ఞాన యోగం ద్వారా మనం బ్రహ్మాన్ని తెలుసుకోవడం. నెక్స్ట్ ధ్యాన యోగం ద్వారా పరమాత్మని తెలుసుకున్నాము. ఇప్పుడు మరి ఫైనల్ గా మనం భక్తి గురించి తెలుసుకోవాలి, కృష్ణుడి గురించి మనం తెలుసుకోవాలి. సో మనం మొదటి నుంచి 6 అధ్యాయాల్లో తెలుసుకున్నది శరీరం కాదు, ఆత్మ. అది ముందు మనకి మొదటి 4 అధ్యాయాలు. సో నెక్స్ట్ది 5వ అధ్యాయం జ్ఞాన యోగము. దాని ద్వారా మనం బ్రహ్మన్ అనే స్టేజ్ ని తెలుసుకున్నాం. 6వ అధ్యాయం ద్వారా మనం పరమాత్మను తెలుసుకున్నాం. 7వ అధ్యాయం నుంచి కేవలం భక్తి మార్గాన్ని, అద్భుతమైన ఈ రసాన్ని మనం తెలుసుకునేదానికి ప్రయత్నిస్తున్నాం. అది ఎవరు అని అంటే కృష్ణుడు, దేవాది దేవుడు. సో భగవంతుడు పరమ సత్యం. సో అన్ని కారణాలకి కారకుడు అనమాట. సో అది తెలుసుకోవడం ఒకటి. నెక్స్ట్ థింగ్ can only be known by the process of Krishna consciousness engaged in devotional service. భగవంతుని తెలుసుకోవాలంటే కేవలం భక్తి మార్గం ద్వారా మాత్రమే, భక్తియుక్త సేవ ద్వారా మాత్రమే మనం తెలుసుకోగలము. సో అది ప్రాసెస్ ఆఫ్ భక్తి ఈజ్ నాట్ ఈజీ టు ప్రాక్టీస్ యాజ్ ప్రొక్లెయిమ్డ్ బై ఇంపర్సనలిస్ట్స్. భక్తి అనేది నిజం చెప్పాలంటే ఈజీ, కానీ మనం అనుకున్నంత ఈజీ కూడా కాదు. సో భక్తి మార్గానికి ఏంటి అని అంటే మనకి వేదిక్ లిటరేచర్స్ అండ్ ఉపనిషత్స్, పురాణాలు, నారద పంచరాత్రిక విధులు అవన్నీ కూడా తెలుసుకోవాల్సిన అవసరం ఉన్నది. కానీ మనకి భగవద్గీతలోని అవన్నిటినీ కూడా వాటి సారాంశాన్ని ఇక్కడ ఇచ్చేసారనమాట. సో నెక్స్ట్ పార్ట్ ఏంటి అని అంటే నోయింగ్ కృష్ణ యాజ్ అ సోర్స్ ఆఫ్ బోత్ మెటీరియల్ అండ్ స్పిరిచువల్ ఎనర్జీస్. సో భగవంతుడు కేవలం భౌతికమే కాదు, ఆధ్యాత్మిక శక్తులకు అన్నిటికీ కూడా అతనే అధిపతి అనేసని. సో ఇక్కడ భౌతిక వాటి గురించి ఇస్తున్నారనమాట. భూమిరపో నలో వాయువు ఖమనో బుద్ధిరే వచ్చ అహంకార ఇతి అమ్మే భిన్న ప్రకృతి అష్టదా. సో భిన్న ప్రకృతి అని అంటున్నారు. ఈ 8 కూడా భగవంతుని యొక్క భిన్న ప్రకృతి అన్నమాట. సో ఏవది అని అంటే 5 ఎలిమెంట్స్. సో భూమి అంటే ఎర్త్, వాటర్, ఫైర్, ఎయిర్, ఈథర్ అంటే భూమి, నీరు, అగ్ని, వాయు, ఆకాశం. ఈ 5 కాకుండా మైండ్, ఇంటెలిజెన్స్ అండ్ ఫాల్స్ ఈగో అంటే సూక్ష్మ శరీరము, అంటే మనసు, మిథ్య అహంకారము, ఇంకా తెలివితేటలు, సో బుద్ధి. ఈ 3 కూడా కలిపితే మనకి ఈ 8 ఓవరాల్ గా కూడా భగవంతుని యొక్క భిన్న ప్రకృతి అని అంటున్నారనమాట. కానీ భగవంతుడు ఇక్కడ చెప్తున్నారు, ఓ అర్జున, ఇది మాత్రమే కాదు, ఇంకొకటి పరాశక్తి అనేది కూడా ఒకటి ఉన్నది. సో ఆ పరాశక్తి ఎవరు అని అంటే జీవుడే నాయనా అని అంటున్నారనమాట. సో కాకపోతే జీవుడు ఏంటి అని అంటే ఈ 8 శక్తులని, ఈ 8 శక్తులు కూడా భగవంతుడికి సంబంధించింది, భగవంతుని శక్తులు ఇవంతా కూడా. సో కాకపోతే జీవుడు ఏం చేస్తున్నాడు అని అంటే వీటన్నిటినీ కూడా తన స్వలాభం కోసం అనేసనే వాడుకుంటున్నారు అనేసని ఇక్కడ చెప్తున్నారనమాట. సో ఆల్ క్రియేటెడ్ బీయింగ్స్ హ్యావ్ దేర్ సోర్స్ ఇన్ దీస్ 2 నేచర్స్. సో ప్రతి ఒక్కరికి శక్తులు కూడా ఈ 2 నుంచే వస్తుంది అనేసి అంటున్నారు అనమాట. Of all these, all that is material and all that is spiritual in this world. సో ఈ 2 అంటే ఏవేవి అని అంటే భౌతికం నుంచి, ఆధ్యాత్మికం నుంచి. సో ఈ 2 నుంచే వస్తుంది. 2టికి కూడా ఒకటి తెలుసుకో అర్జున, భౌతికమైనది కావచ్చు లేక ఆధ్యాత్మికమైనది కావచ్చు, ఉద్భవించేది ఇవన్నీ కూడా నా నుంచే ఉద్భవించాయి. అండ్ వీటన్నిటికీ కూడా లయ కారకుణ్ణి కూడా నేనే అనే విషయాన్ని తెలుసుకోవాలంటున్నారు. సో కృష్ణుడు యొక్క ఎక్స్పాన్షన్, బేసిక్ ఎక్స్పాన్షన్ అన్నమాట. సో అతను 2 రకాల నుంచి 2 రకాలకి కూడా అతనే అధిపతి అని అంటున్నారు, భౌతికమైనటివి, ఆధ్యాత్మికమైనటివి కూడా. సో భౌతికమైనటిది ఏంటి అని అంటే ప్రకృతి. సో ఆధ్యాత్మికమైనటిది ఏంటి అని అంటే అతని అవతారాలు అన్నమాట. సో అవతారాలంటే పురుష అవతారాలు ఉన్నాయి భగవంతుడిది. మామూలుగా అందరూ ఏమనుకుంటారంటే విష్ణు నుంచే కృష్ణుడు వచ్చారు, విష్ణు యొక్క ఈ రూపాలు ఇవంతా కూడా
అని అనుకుంటారను. మత్స్య, కూర్మ, వరాహ అవంతా కూడా విష్ణు నుంచి వచ్చారు అనేసని. కానీ కాదు, విష్ణువు కూడా కృష్ణుడి నుంచే వచ్చారు. యాక్చువల్గా విష్ణు కూడా ఉండేది ఒకరు కాదు, విష్ణువులు ఉండేది కూడా అది పురుష అవతారాల కిందకు వస్తుంది. మనం ఒకవేళ శ్రీమద్ భాగవతం అనేది చదివినట్లయితే మొదటి స్కందంలో మనకి ఇది తెలుస్తుంది అనమాట. విష్ణువులు కూడా మూడు రకాల విష్ణువులు ఉన్నారు. సో కారణోదకశాయి విష్ణు, క్షీరోదకశాయి విష్ణు, గర్భోదకశాయి విష్ణు. సో కారణోదకశాయి విష్ణువునే మహావిష్ణువు అంటారనమాట. సో మహావిష్ణువు నుంచి పరిపూర్ణమైన మహత్తత్వం అనేది వస్తుంది. అండ్ గర్భోదకశాయి విష్ణు అతనేంటి అని అంటే ప్రతి ఒక్క దీంట్లోకి ఆటం లోపలికి వెళ్ళి అతను సృష్టిస్తారనమాట. ఇది కారణోదకశాయి. క్షీరోదకశాయి విష్ణు ప్రతి ఒక్క ఆటం లోపలికి వెళ్ళి అతను సృజన అనేది చేస్తారనమాట. అండ్ గర్భోదకశాయి విష్ణు గర్భ ఉదక అనేసి ఎందుకు పేరు వచ్చింది అని అంటే ప్రతి ఒక్క అండం అంటే విశ్వాండంలోకి ఒక్కొక్క విశ్వాండం లోపలికి వెళ్ళి సో గర్భ ఉదక అంటే ఆ గర్భము లోపలికి వెళ్ళి దాని భరణ పోషణ అంతా కూడా గర్భోదకశాయి విష్ణువు చూస్తారు. సో మనిషి అనేవాడు ఏంటి అని అంటే తన కోసమనే ఇదంతా కూడా వచ్చింది, ఈ లోకమంతా తన కోసమనే ఉన్నది అనేసి అనుకొని తను ఈ ప్రకృతిని తన ఉపయోగం కోసం అనేసనే వాడుకుంటూ ఉంటారు. ఇప్పుడు చూడండి, మామూలుగా ప్రతి ఒక్క మనిషి కూడా ఈ ఎనర్జీస్ అన్నిటినీ కూడా ప్రపంచంలోని మనకి రకరకాలుగా అసలు ఫుడ్ కోసమని కానీ ఏదైనా సరే కూడా నీళ్ల కోసమని ప్రతి ఒక్క జీవులకి కూడా సరిపడినంత ఆహారాన్ని అంతా కూడా భగవంతుడు ఇచ్చారు. కానీ జీవుడి యొక్క ఈ లాభాన్ని చూసుకునే ఈ ప్రవృత్తి ఏదైతే ఉన్నదో తన స్వలాభం మాత్రమే చూసుకునే ఈ ప్రవృత్తి, దీనివల్ల చెట్లన్నిటిని డిఫారెస్టేషన్ ఏదైనా తీసుకోండి, మనుషులు తన స్వలాభాన్ని కోరుకుంటూ ప్రతి ఒక్కటి నష్టాన్ని మాత్రమే కలిగిస్తున్నారన్నమాట ఈ ప్రకృతికి. సో ఎందువల్ల అంటే వారు స్వార్థం అనేది చూసుకునే దాని వల్ల. సో ఇంగ్రీడియంట్స్ ఆఫ్ ది మెటీరియల్ వరల్డ్ ఆర్ సెపరేట్ ఎనర్జీ ఆఫ్ ద లార్డ్. సో మిగతావన్నీ ఎలిమెంట్స్ అన్ని కూడా సో ఈ 5 పంచభూతాలు మరియు భూమి, ఇది ఎర్త్, వాటర్, ఫైర్, ఎయిర్, ఈథర్ కావచ్చు, లేకపోయిందా మనకి సూక్ష్మ శరీరము అంటే మైండ్, ఇంటెలిజెన్స్ అండ్ ఫాల్స్ ఈగో అంటే మనసు, బుద్ధి మరియు మిథ్యా అహంకారం, ఇవంతా కూడా ఏంటి అని అంటే భగవంతుని యొక్క భిన్న ప్రకృతి ఇవంతా అనేసి అని అంటున్నారు అనమాట. సో బిసైడ్స్ ఇన్ఫీరియర్ ఎనర్జీ, లార్డ్ కృష్ణ సుపీరియర్ ఎనర్జీ ఆర్ లివింగ్ ఎంటిటీస్. ఇక్కడ భగవంతుడు చెప్తున్నారు పరాశక్తి కూడా ఉన్నది, ఇవంతా కూడా జీవ ప్రకృతి అనేది నా యొక్క న్యూన్యమైన శక్తి ఇవంతా కూడా, కానీ దీనికంటే పరాశక్తి ఒకటి ఉన్నది. ఏంటి ఆ పరాశక్తి అని అంటే అది చూద్దాం మనం. సో సోర్స్ ఆఫ్ ఆరిజిన్ అండ్ డిజల్యూషన్, భగవంతుడే అన్నిటికీ కూడా ఉద్భవానికి మరియు దానికి లయానికి కూడా కారణం భగవంతుడే. సో భగవంతుడికి 3 శక్తులు ఉన్నాయి. ఒకటి అంతరంగ శక్తి, తటస్థ శక్తి అండ్ భగవంతుని యొక్క బహిరంగ శక్తి. సో ఏదది అనంటే తటస్థ శక్తి అనంటే జీవుడు అన్నమాట. సో అంతరంగ శక్తి అనంటే యోగమాయ అండ్ బహిరంగ శక్తి అనంటే మహామాయ అంటే ప్రకృతి. సో ప్రకృతి కంటే కూడా పరాశక్తి ఎవరు అనంటే జీవుడు ఇక్కడ చెప్తున్నారనమాట. సో జీవుడికి ఇక్కడ 2 రకాలుగా అనమాట, గ్రాస్ ఒకటి, సటిల్ ఒకటి. గ్రాస్ అని అంటే మనకి ఏమంటారు పంచభూతాలు అనమాట, అవి ఎర్త్, వాటర్, ఫైర్, ఎయిర్, ఈథర్ అండ్ సూక్ష్మ శరీరం. సో అదేంటి అని అంటే మనస్సు, బుద్ధి మరియు మిథ్య అహంకారం. ఈ రకంగా జీవుడు ఏం చేస్తున్నాడు అని అంటే అసలు యాక్చువల్గా దాన్ని దేనికోసం వాడాలి అని అంటే ఈ బహిరంగ శక్తిని వాడుకొని భగవంతుడి దగ్గరికి చేరుకునే దానికోసం అనేసి బహిరంగ శక్తి భగవంతుడు సృష్టించారు. కానీ జీవుడు ఏం చేస్తున్నారు అని అంటే ఈ బహిరంగ శక్తిని తన స్వలాభాల కోసం అని వాడుకొని ఈ రకంగా అతను ఈ లోకంలోనే కట్టుబడిపోయి ఉన్నారు. మళ్ళీ మళ్ళీ జన్మ, మృత్యు, జర, వ్యాధి అనే ఈ వలయంలోని చిక్కుకుపోతున్నారు అన్నమాట. O conqueror of wealth, there is no truth superior to me. Everything rests upon me as pearls are strung on a thread. సో ఇక్కడ భగవంతుడు చెప్తున్నారు, అర్జున ఒక విషయం తెలుసుకో, సో నేనే పరమ సత్యము, నాకు మించిన సత్యం ఇంకోటి లేదు. ఇక్కడ ఏదైతే ఇంతకుముందు నేను చెప్పానో నీకు జీవుడు ప్రకృతి గాని అంటే భౌతికమైనది గాని లేకపోతే ఆధ్యాత్మికమైనది గాని అన్ని కూడా నా నుంచే ఉద్భవించింది, అన్నిటికీ లయకారకుడిని కూడా నేనే అని చెప్పాను కదా. అది ఎలాగా అని అంటే ఆ సంపూర్ణమంతా కూడా నా నుంచే ఉద్భవించింది. కానీ అర్థం చేసుకో,
ఏ రకంగా అయితే ఒక ముత్యాల మాల లోపల అందమైన ముత్యాల మాల కనిపించింది అని అంటే మనం తెలుసుకోవాల్సింది ఏంటి అని అంటే దాని లోపల ఎక్కడో దగ్గర ఒక ముత్యం నుంచి ఇంకో ముత్యాన్ని జోడిస్తూ ఉండేది ఆ లోపల కనిపించని ఆ దారం. ఆ దారం ఎంత పటుత్వంగా ఉంటుందో ఈ ముత్యాల మాల కూడా అంతే అందంగా దాని పక్కన ఒకటి అది ఉంటుందన్నమాట. అదే అందులోపల దారం తెగిపోయింది అని అంటే ముత్యాల హారం అనేది ఇంకా హారం లాగా ఉండదు. అది ఒక్కొక్క ముత్యం లాగా సెపరేట్ గా అయిపోతుంది అన్నమాట. కాకపోతే ఇది ఆ మాలలాగా ఉండేదానికి కారకులు ఎవరు అని అంటే అందులోపల ఉండే దారం. కానీ అది కనిపించదు. అదే రకంగా భగవంతుడు కూడా చెప్తున్నారు, ఈ అన్ని భిన్న ప్రకృతులన్నిటినీ కూడా ఆధ్యాత్మికమైన శక్తి కావచ్చు, లేక భౌతికమైనది కావచ్చు, ఇవంతటినీ కూడా నా వల్లనే అవంతా కూడా తన నిర్ణీతమైన దారిలో ఉన్నది. సో భగవంతుడు ముత్యాల మాల లోపల ఉండే ఆ దారం లాగా వీటన్నిటినీ కూడా భౌతికమైనది మరి ఆధ్యాత్మికమైన వాటి ప్రపంచాన్ని అంతా కూడా భగవంతుడు వల్లనే, కృష్ణుడి వల్లనే ఇవంతా కూడా ఉన్నాయి అనేసి భగవంతుడు చెప్తున్నారు. సో ఇక్కడతోని మనం విరామం తీసుకుందాం, మిగతాది రేపు చూద్దాం. సో భగవంతుడు ఇక్కడ చెప్తున్నారన్నమాట. సో రుచులలోకి అతను నీరు, వెలుతురులోకి అతను సూర్యుడు మరియు చంద్రుడు, ప్రణవ మంత్రాల్లోని ఓంకారం, ఈ రకంగా అంతా కూడా చెప్పారు భగవంతుడు. సో ఇది మనం నెక్స్ట్ క్లాస్ లోని చూద్దాం. హరే కృష్ణ. సింధూర మాతాజీ. ఓకే, ఎవరికైనా ఏదైనా డౌట్ సింధూర మాతాజీ అన్మ్యూట్ చేసుకోండి. శ్రీ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. మేము అది క్విజ్ చేశాం ప్రభుజీ. లాస్ట్ వచ్చేటప్పటికి అది కంటిన్యూస్ అయిపోయింది చూపించింది. బట్ ఏంటంటే సెకండ్ వన్ కొట్టేటప్పటికి మళ్ళీ ఫస్ట్ లోనే ఉన్నట్టు కనిపించింది ప్రభుజీ. అది కొంచెం డౌట్ నాకే. ఓకే, 1 मिनट మాతాజీ. శాంతి సుధా మాతాజీ और सिंधूरा माताजी और श्रीदेव माताजी. हरे कृष्ण माताजी. చెప్పండి మాతాజీ. మాతాజీ ఇక్కడ ఫస్ట్ చాప్టర్ అయిపోయింది. ఇంకా లాస్ట్ ఇంకా అన్ని క్వశ్చన్స్ అయిపోయిన తర్వాత ఇంకా సబ్మిట్ చేసినాను. నేను ఒక స్క్రీన్ షాట్ కూడా తీసుకున్నాను. కానీ అది సెకండ్ చాప్టర్ మళ్ళీ నేను రావడానికి సెకండ్ చాప్టర్ క్విజ్ చేయాలంటే మళ్ళీ ఫస్ట్ దే చూపిస్తుంది మాతాజీ. మీరు లెవెల్ 2 ఏనండి? లెవెల్ 2 క్విజ్ గురించి చెప్తున్నారా? అంటే ఇక్కడ ఇప్పుడు మళ్ళీ మీరు పెట్టున్నారు కదా మాతాజీ. లెవెల్ 2 మీద వినిపించట్లే. లెవెల్ 2 క్విజ్ చెప్తున్నారా మీరు? అవును, లెవెల్ 2 చెప్తున్నాను మాతాజీ. అయితే మీరు లాగ్ ఆఫ్ అయి ఉంటారండి, లాగ్ అవుట్ అయి ఉంటారు. లాగిన్ అవ్వండి. యాక్చువల్ గా సెకండ్ లెవెల్ అన్ని చాప్టర్స్ లైవ్ పెట్టారు. మీరు ఏ చాప్టర్ తీసుకునైనా చేయొచ్చు, ఆ ప్రాబ్లమే రాదు. మీ ప్రొఫైల్ లాగౌట్ అయిపోయి ఉంటది, ఒకసారి మళ్ళీ లాగిన్ అవ్వండి అంతే. అంటే మళ్ళీ నేను ఈమెయిల్ క్రియేట్ చేసుకుని అట్లా అవ్వమంటారా? క్రియేట్ చేసుకో, మీరు ఆల్రెడీ పాస్వర్డ్ అవి ఇచ్చారు కదండి. మీది లాగౌట్ అయిపోయింది ప్రొఫైల్, లాగిన్ కండి అంతే. సరేలేండి ప్రభుజీ లైవ్ తీసే